আসসালামু আলাইকুম। তো মনে করছে দর্শক হবা উল্টা। এই উল্টা সবজিটা লেগে আমি খুব বেশি দুঃখী হবো। বিমানে উঠছি। একটু কমেন্টে জানাইবা প্লিজ, সাউন্ডটা হুনা যার নি? আমরার সিলেটর মুরাদ আহমেদ ভাই আইছইন। নামিস না, কয় নামি গেছে। ওরা নামাজ কেন? কয় যাইতাম বিমানে তো বাসে তুললো। ওরা না, বাস থাকি বিমানে যাইবে। কত দূর যাওয়ার পরে আটটা বাবা, হাছা কইছে রে বউ। বিমান থাকি মানুষের ভিতরে লাগান লাগে। বিমান ছাড়া লাগে দিলে মানুষের ভিতরে লাগান লাগে। জুনাইদ আহমেদ ভাই, সাউন্ড হুনা যার নি? বিমানও কইছে, কইছে, আমি দেখলাম হিন্দি সিনেমা একটা দুঃখর কাহিনী। দুঃখর কাহিনী দেখে আমি আসলাম। হে, আমি খুব বেশি দুঃখর কাহিনী দেখলাম। আমি এখান থেকে আমি দেখে আসে। এটা কি তারা আসছে? এ দেখে সামনের মনিটরও, না, এটা সরাসরি বাবু দেখে আসে। আর ওদিকে মারাত্মক ধরনের বিপদ। ইনো আমরার বইন আছে, মহিলা কিন্তু লইয়া বইলে তো কিছু করার নাই। আমরার হেলাল ভাই, হেলাল ভাই এর একটা বিপদ আছে, হেলাল ভাই কই আমরা? হেলাল ভাই এমন একটা বিপদ আছে, খুব রোমান্টিক মানুষ। তাই যখন সুন্দর কোনো গান বাজায়, আধুনিক গান বাজায়, তখন ভাবিয়ে কয়, "কিতা, বুড়া বয়সে ঢং করছে।" আর যখন পুরানা কোনো গান বাজায়, thank you, Minhaj ভাই। কিতা পুরানা বুড়া মনে হয়ে গেছি, এমন একটা বিপদ আছে। ভাবিয়ে যখন হেলাল ভাই লগে খুব বেশি চুপ করেন ভাবিয়ে, তখন গোপন শেয়ার করা যাইব তো, হেলাল ভাই গোপন বিষয়। ভাবিয়ে যখন খুব বেশি চুপ করেন, তখন তো হেলাল ভাই চুপ করে কিচ্ছু কইতে পারি না। তখন কিতা করে জানেন নি? চা আনিয়া দেয়। চা আনিয়া দিয়ে একদিন তাই জিজ্ঞেস, "তুমি চুপ করলে আমারে চা আনিয়া দাও কেন?" ও সরাসরি বা তোমার চুপ দেওয়া যায় না, তো চার মধ্যে চুপ করে দিতে। ওরা হইলো কি আর এই বিষয় তো সবগুলোর এখন এক বিষয়, সবগুলো লইয়া আমি আমার ওয়াজও গেছিলাম, ওয়াজ ছিল তো বাংলাদেশে। বাংলাদেশের ওয়াজও গেছি। হিনো গিয়া সবগুলো কুমার। আখতা মেসাবে বছর, "আছো কোন তুমি কেন দাঁড়াও?" হাত করে ঘুম থেকে উঠে উঠে গেছে। উবাই বাদে মেসাবে কইরা, "ও যুবক, উবাই যা, আগামী বছর ওয়াজে 1 লাখ টাকা দিব।" এখন ভাই কি না? আমি 1000 টাকা দিতাম না, আমি ঘুমো আসলাম, ভালো আমি ঘুমাই গেছি। আপনারা ভালা লাগলে শেয়ার দিবা ইনশাআল্লাহ। আমরা হেলাল ভাইয়ে, হেলাল ভাইয়ে আমরা সিলেটি, সিলেটর খুব পরিচিত মুখ বেলাল আহমেদ মোল্লা। তো কমেন্ট করবা আপনারা কিলাখান লাগের ইনশাআল্লাহ। তোমার ঘরে, তোমার হুড়িরে বিয়া করা বাদে দামান্দর আর আসি না। তুমি যে জিনিস, বিয়া করা বাদে দামান্দর আর আসি না। পৃথিবীর সব থাকি ছোট জায়গা বেশি ডেকোরেশন আর ডিজাইন করা ব্যবহৃত হয়নি। আপনারা ভালা লাগলে অন্যরা দেখার সুযোগ করে দিবা ইনশাআল্লাহ, একটু শেয়ার দিবা। ছোট জায়গার মাঝে সব থাকি বেশি ডেকোরেশন এগুলো বেটিন্তর মুখ। দেখবা এমনি মুখর মাঝে কত জাতর মেকআপ, অনেক কালার, অনেক কালার, অনেক কালার, অনেক কালার, কত জাতর কালার তারা, কালার তারা করতে পারে, ঠিক না ভুল হইলাম? ঠিক আছে তো? আমি সজুলোর কথা ভাইয়া, আল্লাহ ভালা লাগে ভাই। সজুলে লইয়া আমি thank you Minhaj ভাই, শেয়ার দিবা প্লিজ ইনশাআল্লাহ। কত লস খাইছি। একবার সজুলে লইয়া আমি চীন গেছিলাম, চীন চিন্তা তো। চীনো গেছিলাম বেড়ানি। হিনো গিয়া সজুলে ভাই মাংস খাইতে, বলে, "কিতার মাংস খাইতে?" ভাই, খাইলে কি ভাই, সাদা মাংস। তখন ডাকলাম, যে মাংস খাইতে যখন জিগাইলাম, আমরা তো চায়নার ভাষা পারি না। জিগাইলাম, "this meat কিতা?" বুঝে না আমরার ভাষা। জিগাইলাম, "this meat?" Minhaj ভাই, আমরার সিলেটি চ্যানেল অ্যাডমিন যারা আছইন, হকলরে কউক্কা লাইভো জয়েন অইতা ইনশাআল্লাহ। গরুর নি? কয়, "না, মে, this meat, মা, গরুর নি?" কয়, "না, খাইছি আমরা ভালা।" হে, জিগাইলাম, "আল্লাহর ওয়াস্তে, আমরা তো ইশারায় মাতি, বাঙালি বুঝি না, আল্লাহর ওয়াস্তে, যেটা খাবাইছো, জিগু কিতার মাংস?" কয়, তার বুদ্ধি, কুত্তার মাংস, কুত্তার মাংস খাই গেছি আমরা। যাই হোক, এখন আপনারা ওই মহিলারা লইয়া তো কিছু বার বেশি হইলে এমন এক বিষয়, তারা বলে লন্ডন, মহিলারা বলে বেশি রিস্কি, কিছু হইলে বলে সামনে যাওয়ার সম্ভাবনা। আপনারা সামনে যেহেতু আমি আইছি আজকে, আমার লগে আজিজ ভাই দেখা হয়েছিল, আপনার যে হেলাল ভাই, হেলাল ভাইরে কইলাম যে আপনি আমার দেশো আমার বাড়িত গিয়ে, হেলাল ভাই কইলেন, "আমি বাড়িত যাইতাম পারতাম না, তুমি তোমার ঠিকানাটা কও।" তো দেশো আমার বাড়ির ঠিকানাটা আমি আপনারে কইলাম, আমার বাড়ির ঠিকানা হেলাল ভাইর বাড়িতে। হেলাল ভাইরে কইলাম, "আপনি ওখান থেকে বাসে উঠবেন, কিছু দূর যাওয়ার পরে আপনার কানো টেম্পুর আওয়াজ দিব, বেরি বেশি আওয়াজ দিব, বন্দর, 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 আবার, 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 সাকিব, সাকিব, সাকিব।" হওয়ার সাথে সাথে আপনি বাস থাকি নামি যাবেন। বাস থাকি নামার পরে আপনি দেখবেন একটা ব্রিজ আছে, কিন্তু এটা যে green bridge, green bridge ছিল তো, এটা যে গ্রিন ব্রিজ, এটা আপনারা চিনবেন না। এটা চিনতে হইলে পয়লা দেখবা গ্রিন ব্রিজের সামনে, গ্রিন ব্রিজ চিনতে হইলে আপনারা সিলেট গ্রিন ব্রিজ, সিলেট গেছেন তো, এটা মানে বেশিরভাগ মানুষ সিলেট গেছেন। সিলেট গ্রিন ব্রিজ আপনারা কিলা পরিচয় হইবা? গ্রিন ব্রিজের সামনে গেলে পরে আপনি দেখবা কিছু মানুষ আপনার সামনে আইব, আইয়া বলবো, "তা কিছু জায়গায় সিলেট একটু চাইলে না চাইলে।" টেকা তারা বিড়ি সিগারেট খান, তামাক সেবন করেন এবং বাড়িতে বারান্দায় করে যে ঘরো বইয়া করে কাশেন, তাদের জন্য তফসিলে নিয়ে যান। দাউদ একজিমা বিকল জটের আরামের ঘুম, রাতের নিদ্রা হারাম করে দিয়েছে, গ্যারান্টি দিয়ে দেবে 1 থেকে 1 সপ্তাহের ভিতরে। দাউদ আল বরকত এবং নামাজি গুলো কাটতে পারে না। খাওয়াইতে খাওয়াইতে রানের শিকার মাংস লোকের শিকার লই গেছে, লজ্জার কারণে কাউকে বলতে পারেন না। রানের শিকার শুদ্ধ একটা গুঁড়ো হয়েছে। ইঁদুর মারেন, তেলা পোকা মারেন, পিঁপড়া মারেন, জাদুর কাঠি, ম্যাজিক চোর, দাগ দিয়ে বলে, গোসা দিয়ে বলে, জাগায় খায়, জাগায় বেড়ে। চুরার ঘরে চুরা, তিনটা চুরা, ইঁদুর শিকার মারামারি, নষ্ট করে বাসাবাড়ি। ঔষধ কিনে তাড়াতাড়ি, ময়নার মার ঘুম নাই, ইঁদুর তোর বাঁচন নাই, ধরা পড়লে জামিন নাই, চুরার ঘরে চুরা, তিনটা চুরা। এইরকম কথা শুনতে শুনতে তিনি 3 মিনিটেরও ভালোই হয়ে গেল। 3 মিনিটেরও ভালো যাওয়ার পরেও আপনি দেখবেন একটা মাইকের আওয়াজই বন্ধ, মাইকের আওয়াজ আমি বন্ধ, বন্ধের সামনে গেলেও আপনার কানো মাইকের আওয়াজ বন্ধ। সম্মানিত এলাকাবাসী, সম্মানিত নগরবাসী, আসছে আগামীকাল রোজ বৃহস্পতিবার সিলেট রেজিস্ট্রারি মাঠে এক বিরাট জনসভার আয়োজন করা হইয়াছে। উক্ত জনসভায় প্রধান অতিথি হিসেবে উপস্থিত থাকবেন জনগণের সুখের মণি, কাঁদলে পরে চোখের পানি, জননেতা মীরজাফর ফান্কু, জননেতা মীরজাফর ফান্কু। এরপরে কিছুদিন যাওয়ার পরে তুমি আর ভাই, আবার পরে দেখো তোমার কাছে আবার বেবি ডেস্ক দিচ্ছে। এ, চোখে দিকে, চোখে দিকে, চোখে দিকে, আম্বর খানা, আম্বর খানা, আম্বর খানা, এটা বাস উঠবে। এরপরে কিছুদিন সামনে দিকে যাওয়ার পরে দেখো তালতলা সিনেমা হল। আমি হেলাল ভাইকে আমার বাড়ির ঠিকানা বলে বলতাম, আপনারা মনে বুঝছেন না। বাড়ির ঠিকানা বলে, এরপরে দেখো তালতলা cinema hall. Cinema হলের সামনে লাইব। শ্রোতা ভাই বন্ধুরা, অ্যাকশন ড্রামা সিরিজের চলচ্চিত্রের কমেডি কিং জায়েদ খান এবং বুলবুল অভিনীত টাইনা সিরা ভালা হাউসফুল, হাউসফুল পরিবারের সবাইকে নিয়ে দেখার মতো ছবি। হৃদয়ের মাঝে তারের বেড়া, জীবন আমার সেরা বেড়া। ওই সব সিনেমা হলে যাইবা না, সুজা যাইবা।